చికెను కడిగి పెట్టుకొని శుభ్రం చేసుకొని ఉంచిన చికెను, టమాటాలు, మసాలా, నూరి పెట్టుకొని ఉంచిన మసాలా, కొత్తిమీర, పొడి మసాలాగా ఇది చికెన్ మసాలా ఆచి వాళ్ళది. ఆచి చికెన్ మసాలా వాడుతామండి మేము రెగ్యులర్గా, చాలా బాగుంటుంది. మసాలానా? మసాలా ఎప్పుడు చూపిస్తున్నానండి, ఈరోజు చూపించట్లేదు. అదే రెగ్యులర్. అందులో దాల్చిన చెక్క, లవంగ, ధనియాలు, ఇంకేంటి, అల్లం, ఎల్లుల్లిపాయ, గసగసాలు బాగా కలుస్తాయి. అది కలిస్తే కానీ చికెన్కి టేస్ట్ రాదు గరం గరంగా. చికెన్ పసుపు వేసి కడిగి ఉంచుకున్నానండి. ఓకే, పసుపు కలిపి కడిగి ఉంచుకున్నావు, నీ శ్వాసన రాకుండా. పసుపు వేసి కడుగుతాను 2-3 సార్లు, కడిగి పక్కన పెట్టాను. ఓకే, పక్కన పెట్టింది. ఇప్పుడు మసాలాలో కలుపుకుంటున్నాం ఏపుల్లో. అలా చికెన్ టమాటా కర్రీ. చికెన్ టమాటా కర్రీ ఎప్పుడు ఉప్పు చికెనే వండుతాను. ఇంకా ఉంటాయి, చికెన్ ములక్కాయ చాలా ఉంటాయి, అవి చేస్తాను. అలా ఒక్కొక్కటి చేసి చూపిస్తాను. ఏంటది వేస్తున్నావు? పసుపు వేద్దాం. చాలా ఎక్కువ వేసినా బాగా, ఒక 1/2 స్పూన్ చాలు పసుపు. కళ్ళుప్పు కలుపుతున్నావా? కళ్ళుప్పు, సాల్ట్ కన్నా కళ్ళుప్పు బాగుంటుంది ఇలాంటి కర్రీస్కి. టమాటాలు కలపకు, అలా వేసి వదిలేసి అదే మగ్గుతాయి. అటు సర్దు మగ్గుతాయి. తర్వాత కారం అది ఎన్ని స్పూన్లు? 3 స్పూన్లు వేద్దాం. చిన్న స్పూన్ కదా, సరిపోద్దా? ఎసరు పోస్తున్నావా? పోయి. ఓకే, కొంచెం తిప్పాలి, కొంచెం లైట్. అది మూత పెట్టేసి మగ్గని. మగ్గిందా? కొంచెం మగ్గాలి. కొత్తిమీర వేసేసి మగ్గిద్ది. ఒక 5 మినిట్స్ తర్వాత, ఒక 2 మినిట్స్ 3 మినిట్స్ తర్వాత పొడి మసాలా చల్లుకుందాం. ఇదేంటి ఇక్కడ అన్నం పెట్టా? ఓకే, ఇది 2 ఒకేసారి అవుతాయి. చూడండి ఫ్రెండ్స్, అన్నం పెట్టింది, రైస్, పొడి మసాలా వేస్తావా? నాచి చికెన్ మసాలా చాలా బాగుంటుంది, చూపించు. చాలా బాగుంటుందండి. ఇది లాస్ట్లో వేసుకున్నాం. ఓకే.
రెగ్యులర్గా ఇదే వాడతావు ఆచి మసాలా? ఇదే వేస్తాం. చికెన్ కూరలో వేస్తే చాలా బాగుంటుంది. బాగుంటుంది, ఫ్లేవర్ బాగుంటుంది, టేస్ట్ వస్తుంది కూర. అవును. ఓకే, 5 నిమిషాలు ఉంచేసి కట్టాను. ఓకే. కొంచెం ప్లేట్ అడిగి చూపిద్దాం. మంచి కలర్ వచ్చింది, అన్నీ సరిపోని వచ్చినట్టున్నాయి. ఒక 2-3 నిమిషాల నుంచి ఇంకట్లో ఆపేసేయాలి. కర్రీ అయిపోయిందా? అయిపోయింది. ఓకే, కట్టేద్దాం. బాగుంది. చూసే బాగుంది కర్రీ. ఉప్పు కూడా చక్కగా ఉడికిందండి. కర్రీ మాత్రం చాలా బాగుంది, చికెన్ కర్రీ. బా చాలా బాగుంది, చక్కగా ఉడికిందండి. కరెక్ట్గా ఉప్పు కారం అన్నీ కరెక్ట్ చేసి, ఆయిల్ కూడా కరెక్ట్గా ఎంత ఉందో అంత వేసింది. బాగుంది. ఫ్రెండ్స్, ఈరోజు వీడియో మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అంతకన్నా మీరు మాకు కామెంట్ రూపంలో మాకు ఏమైనా సజెషన్ చేయాలంటే చేయండి తప్పనిసరిగా. ఓకే ఫ్రెండ్స్, మీరు ఇచ్చే అమూల్యమైన సలహాల వల్ల మేము ఇంకా గ్రోత్ అవ్వడానికి అవకాశం ఉంటుంది. మంచి మంచి వీడియోలు పెడతాం. మీరు పెట్టే వీడియోలో ఎలా ఉంది ఏంటి అనేది కామెంట్ చేయండి. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. చాలా చాలా థ్యాంక్స్ అండి.